สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของดารามาดามเด้อค่ะ ดารามาดามคนสวยรวยน้ำใจ มาดามคำนวณค่ะพี่น้อง มาดามคำนวณคนสวยรวยน้ำใจ ประวัติของเพิ่นวันที่ 4 ค่ะ 073 สามตัวบน 80 ล่าง ลาวออก ของดารามาดามหลุดไปเนาะค่ะพี่น้อง หลุดไป วิ่งรูดสองตัว วิ่งรูดแล้วก็สองตัว สามตัว บ่เป็นหยัง หลุดแล้วหลุดเลยค่ะ หลุดแล้วหลุดเลย ไม่เป็นไร เก่าหลุดไปใหม่มาเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ คนสวยรวยน้ำใจ เป็นกำลังใจให้ซึ่งกันและกันเหมือนเดิมค่ะ เป็นแรงใจเหมือนเดิม บ่ว่าจะเข้าจะหลุดเนาะค่ะ มาดามคำนวณคนสวย เอามาแล้วค่ะ แนวทางใหม่ของเพิ่น เอฟซีมีอย่างล้นหลาม เอฟซีหลายค่ะ มาดามคำนวณ เฮามาไปต่อกับเพิ่น วันที่ 6 ค่ะ วันที่ 6 จะเป็นวันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออกค่ะ มาดามคำนวณ ลาวพัฒนาวิ่งรูดค่ะ วิ่งรูด เพิ่นให้มา 2 กับ 4 ค่ะ สองตัวค่ะ สองตัว 82 84 02 04 ค่ะ เบิ้ล 22 กับ 44 สามตัว สามหาง 842 402 242 ค่ะ วิ่งรูด 2 เด่น 2 ตัวเดียวเด้อค่ะ มาดามให้มา วงกลมให้ตัวเดียวคือ 2 เนาะค่ะ รอง 4 ค่ะ รอง 4 สองตัวเพิ่นเน้นให้สองหางค่ะ 82 กับ 02 สามตัวเน้นสองหาง 84 482 ค่ะ 402 แคปหน้าจอค่ะ ไผจะไปต่อกับดารามาดามเนาะค่ะ มาดามคำนวณค่ะ คนสวยรวยน้ำใจ ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอค่ะ วันศุกร์ เป็นวันศุกร์ค่ะ วันที่ 6 เนาะ ไปต่อกับดารามาดามคนสวยรวยน้ำใจ แคปหน้าจอค่ะ แคปหน้าจอเราจะได้ไปต่อ วิ่งรูดเพิ่นก็ 2 เอฟซีว่างามบ่ 2 วงกลมให้ตัวเดียวเด้อค่ะ บ่แม่นเจ้ามักบ่เจ๊ตา ว่าติ มาชอบ เจ้าเหลียวเห็นเจ้าก็ว่า เจ้าก็งามนั่นตั๊ว ว่าติ เจ้ามักเละ เจ้ามัก 2 ว่าติ อันงวดวันที่ 6 นี่ติ อาจจะแม่นอยู่เนาะพี่น้อง เอาไปต่อค่ะ ไปต่อกับ ช.เชษชัย หนุ่มน้อยหน้ามน คนรูปหล่อค่ะ ขยันพร้อม ช.เชษชัย เอฟซีเพิ่นก็หลายๆ เด้อพี่น้อง ช.เชษชัย หนุ่มน้อยหน้ามน คนรูปหล่อนี่ แต่หลุดไปวันที่ 4 เนาะ หลุดแล้วก็หลุดเลย 073 ค่ะ สามตัวบน 80 ล่าง สองตัวไม่เดิน วิ่งรูดบ่เข้า กราบขอโทษขออภัยเอฟซีแทน ช.เชษชัยเนาะค่ะ วันที่ 2 เพิ่นเข้าอยู่ค่ะ เพิ่นมาอยู่ สองตัวมาหนึ่งตัว เพิ่นมา 0 เนาะค่ะ วันที่ 2 มาไปใหม่ไปต่อค่ะพี่น้อง ไปต่อกับแนวทางใหม่ มื้อใหม่กันเนาะ กับ ช.เชษชัย เก่าหลุดไปใหม่มาแล้วค่ะ หลุดแล้วหลุดเลย บ่เป็นหยัง กราบขอบบุญขอบคุณ ช.เชษชัยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ แล้วก็มาดามคำนวณนำเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ ช.เชษชัยให้มา 1 กับ 3 สองตัวสี่หางค่ะ 18 19 38 39 ค่ะ เบิ้ล 11 กับ 33 สามตัวสามหางค่ะ 318 319 113 วิ่งรูดค่ะ เพิ่นให้ 1 เด่น 1 ตัวเดียว รอง 3 เพิ่นวงกลมให้เนาะค่ะ 1 ตัวเดียว สองตัวค่ะ เพิ่นเน้น 18 กับ 19 สามตัวเน้นสองหางค่ะ 318 319 ค่ะ สองหาง ช.เชษชัยเน้นให้เนาะค่ะ สองหางสามตัว พิจารณาเบิ่งเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ไผจะไปต่อกับ ช.เชษชัย พิจารณา แคปหน้าจอค่ะ แคปหน้าจอไว้ แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัยเนาะค่ะ เพิ่นเน้นให้ก็ 18 กับ 19 เนาะค่ะ 318 319 แคปหน้าจอ ไผจะไปต่อ ช.เชษชัยเนาะค่ะ วันที่ 6 เป็นวันศุกร์เนาะค่ะ ไปต่อค่ะ ไปต่อ เลขลับนางฟ้าค่ะ เลขลับนางฟ้า เลขลับนางฟ้า ลาวพัฒนาค่ะ 073 80 ล่าง วิ่งรูดของเพิ่นหลุด สองตัวหลุด เลขลับนางฟ้าค่ะ 073 สามตัวบน 80 ล่างเนาะค่ะ สองตัววิ่งรูด สามตัวหลุดไปค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขลับนางฟ้าเนาะค่ะ หลุดแล้วหลุดเลย สองงวดค่ะ เจ๊ตาให้เบิ่ง หลุดก็ไม่เป็นไรค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขลับนางฟ้า ลาวพัฒนามาใหม่แล้วค่ะ แนวทางใหม่เนาะ แนวทางใหม่แล้วก็ไปต่อ ไปต่อ วิ่งรูด วิ่งรูด 5 กับ 7 ค่ะ สองตัวสี่หาง 51 71 53 73 เบิ้ลค่ะ 55 77 สามตัวสามหาง 571 575 753 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 5 กับ 7 ลับนางฟ้า วงกลมให้ทั้งสองตัวค่ะ สายวิ่งสายรูดค่ะ พิจารณาเบิ่ง สายวิ่งสายรูด 5 กับ 7 ค่ะ สองตัวเน้นสองหาง 71 กับ 57 ค่ะ สามตัวเน้นสองหาง 571 753 ค่ะ พิจารณาเอาค่ะพี่น้อง ไผจะไปต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ ไปวันศุกร์ 2 ทุ่มครึ่ง เลขลับนางฟ้า กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ต้นฉบับเพิ่นก็อยู่กับมาดามคำนวณค่ะ พอมาดามคำนวณเพิ่นมา เพิ่นก็ให้มาด้วยดีเสมอมา ให้มาตลอดเนาะค่ะ กราบขอบบุญขอบคุณมาดามคำนวณ แล้วก็ทั้งเลขลับนางฟ้านำเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอไว้แล้วจะได้ไปต่อ ไผจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ แคปหน้าจอไว้ไปพิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางใหม่ของเพิ่น มาไปต่อค่ะ ไปต่อ เลขมีที่มาค่ะ ต่อกับเลขมีที่มาค่ะเอฟซี เลขมีที่มาของเพิ่นเข้าไป 37 เด้อค่ะ เลขมีที่มาเพิ่นเข้าไปอยู่ เอฟซีเป็นจังใดน้อ ไผได้ไผตามก็ดีใจนำเนาะพี่น้อง มีไผได้นำเพิ่นบ่ มีไผตามบ่น้อ สามตัวบน 073 ล่าง 80 วิ่งรูดเข้าไป 3 เข้าไป 3 หนึ่งตัว 37 ออกตัวกลับ แต่เป็นตัวเน้นตัวเจาะเนาะค่ะ ลาวออก 73 ของเพิ่น 37 แต่เป็นตัวเน้นตัวเจาะของเลขมีที่มาเนาะค่ะ วันที่ 2 หลุด บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่า แล้วก็เอฟซีเนาะค่ะ เอฟซีเพิ่นเป็นตาฮัก เพิ่นเข้าใจอยู่ เป็นเพียงแนวทางเนาะค่ะ เลขมีที่มาลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 4 ค่ะ 3 กับ 4 สองตัวสี่หาง 39 30 49 40 เบิ้ลค่ะ 33 44 สามตัวสามหางค่ะ 349 340 334 ค่ะ วิ่งรูดเพิ่นรอง 3 เด่น 4 เด้อค่ะ วงกลมให้ 4 ตัวเดียว เน้น 49 กับ 40 สามตัวเน้นสองหางค่ะ 349 340 กราบขอบบุญขอบคุณเลขมีที่มาค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 6 ค่ะ เป็นวันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ